Hello family members kan aji moi mola friends laga bagan de coffee ase koabra moi khan jaga de coffee fall mane moi khan laga jaga de etu coffee de bhal olai na olai goina ek par experiment koribole aina ase to etu tikya ase etu coffee la gas ase dangor ase pisi dangor ase aro mola bhabna hisab etu coffee do ekdam bhal olai ase ni gone bhabna hisab de eman bhal olai ase sabe dangor gas pisi dangor ase aro sabe ekdam coffee pisi dikhi ase edukon dikhi ase coffee edukon dikhi ase pesi olai na ase to mala jaga de coffee do ena plantation gurile bhal hobor nai gona sabe do মানুখন এটো একদম দাম ভাল বড় কফি বি পেখা চা পেখা নিছনা কফি বি মার্কেটে বেশি ভাল বড় সেল করে তো সবই মুখান এটো ওয়েস্ট কৰি আছে তাখান বে লাগাই আছে হলে কিরা খাবলে আছে কিনা ইউজ করলে আছে এটো না জানে কিনা একদম ওয়েস্ট কৰি না রাখি আছে সবই এটো আছে তো মই আজি এটো অলপ প্লাগ কৰি কিনা অলপ সুকা সুকা প্লাগ কৰি না তা লাগা গুটি ওলাই কিনা एक बार बनाए ना मैं टेस्ट कर सब ट्राई कर सब तो सब एमान सुंदर एमान पिछल है ना आज सब तो आज मैं एक बार ट्राई कर सब तो इधर सब ताला गुडी कान में कौन बार ड्राई होना आज मैं इधर खान ओलाव आज इधर ड्राई हो जाए खाना इन्हें खान ओलाव इन्हें खान ना इन्हें खान ओलाई सब एकदम फुल होना आज आया तो आज मैं इधर खान ओलाई ना इधर खान एक बार ओलाई ना गुड्डी खान साइज हो इधर एक पर रोस्ट करना साइज हो दे तो सबे मैं ये पॉकेट फुल करने ले जाया से तो मैं इधर के रोस्ट करना इधर के मिहिन करना एक पर कॉफी बनाना खाना टेस्ट कर सब ভাল হ'ব না কিলা মানে মই মার্কেট के तो कॉफी पा तो मैं इधर को खाई थकी तो मैं भी चा खाबा तो कॉफी खा पिछे ভাল लगी मुझे स्मेल ना आज मैं ना मोला फ्रेंड्स लगा बगान दे जाएगा ना एक बार इधर खाई सब और तो इधर मैं इमान कॉफी लेके ना आसे इमान कॉफी लेके ना आसे मैं इधर और मैं इधर जो इधर रोस्ट करेंगे ना इधर के मिहिन करे ना आज मैं नीचे पर कॉफी बनाएंगे ना और नीचे जगह लगा माटी लगा ओलाएंगे ना खाएंगे ना हम नहीं देखो ले सब एक बार भी एक्सपीरियंस तो करो ना लेकिन आज कोई सब इतना तक तो सक्सेस हुआ ना मैं इको ना जाने खाई जाने वाले भी कितना हो ना गना मैं ट्राई करूँ गना फर्स्ट मैं ला भावना तो क्या है इधर के जो इधर सोकाए के ना इधर ताला चावला का अंदर हार्ड हो जाओ से इधर फैलाई दिवो और लास्ट के ताला इधर कॉफी बीन्स की बात हो कॉफी बीन्स तो सोकाए ना मिहिन करूँ गना मोला एम दो इतो आसे सब किना हुआ इतना तक तो सक्सेस होले तो सपना निश्चय दिखी आसे इतना तक सोका ना और एक बार ट्राई कर आसे जो इधर रखे ना more than 30 minutes हो जाए ऐसे वाली भी इधर तक सुखाना है तो मैं आपने ये ना करूँ बोले रिकमेंड ना करूँ वो पारे ले दो फर्स्ट डे सोखाएगा ना धूप दे सोखाएगा ना ड्राई हाउस से ताला आउटडोर ये दो कि बात तो कवर तो फैलाई दी सिकुले तो और अब सस्ता हो निशान लगे ऐसे लेकिन ताला ये दो बाहर लगा आउटडोर चमना तो ये क्रश क्रू ऐसे क्रश क्रू हो ऐसे अलग तो हो ऐसे बोले भी कौन सा फर्स्ट डे ताला इधर चमड़ा दो धूप दे सुखाई दी बोले पीछे भालो बो हमने ये तो रिकमेंड करिए ऐसे धूप दे सुखा बोले सब ना इधर ऑनलाइन से इधर मिहिन कर ले दियो इधर भी सीधे डायरेक्ट ग्राइंडिंग मशीन दे जाओ जब मशीन दे जाए तो इधर रोस्ट करने इधर के माला लोकल ग्राइंडिंग मशीन के डाली आज मैं एकदम मीठा बोले ऐसे तो इतना मैं तो माला लोकल ग्राइंडर दे रखी ना इधर ग्राइंडर रखी ना इधर मिहिन कर दिया ये ठीक पर मिहिन कर इधर भी सीधे बनाए ना सब मने कॉफी खाए ना छुट्टी बोले तो सही लगे भी
টাইম মেহনত কৰাৰ পিছতে ফাইনেল প্ৰডাক্ট আহি আছে দিয়া কালাৰ বি সবি ওয়াও কফি কালাৰ নিচিনা এইটো আছে অৰিজিনেল কফি তালা স্মেল কফি নিচিনা আছে একদম ভাল ওলাইছে কালাৰ এতিয়া কফি ইটো পৰাই কফি বনাই না খাবলৈ আছে মই অলৰেডি এইটো একটা টিস্পুন কফি ঢালিছে আৰু সুগাৰ অলপ মিক্স কৰি দিছে মই এইটো আছে তেতিয়া এইটোকে গৰম পানী ঢালিব খালি গৰম পানী ঢালি না আপনি এনেকে কালাৰ भी দেখাই দিব কালাৰ भी কিনা হ'ব না মেইন তো কালাৰ भी ইম্পৰ্টেন্ট আছে না ফ্লেভাৰটা আছে সীতা সিটি কথা আছে এটা মিক্স কৰিব সো ফাইনালি মোলা লাষ্ট আজি মেহনত কৰি আপোনালোকে দেখাই দিয়া লাগে কফি এতিয়া মই খাবলৈ আছে ফাৰ্ষ্ট কেটো লেংহা বুস্তে মন ডিস্ট্ৰিক্ট লা ভিউজ চাবি বেছি ভাল আছে ক্লাইমেট भी फ्री ভাল আছে আৰু এনেকা আজি তো মোলা ফ্ৰেন্ডছ লা ঘৰ বনাকি মদত কৰি আহা লাগা আছে চাবি তো ইদু তাইলা বাগান দে তাইলা বাবা বৰা লাগা আছে কিন্তু কফি একদম ভাল বৰা এনা অনলাইন দেখা বৰা মই কান ফাৰ্মাৰ্স কান আৰু নাগা মানুহকে এনকাৰেজমেন্ট কৰা নিচিনা মই কান নিচুবে আজি কফি কিনিব গলে কিমান দাম বৰা পাই মাৰ্কেটে হলে বি মহালা জায়গা দেবি ভাল ওলাই আছে আমনেন দেখি আছে গাছ খান মই ভিডিও কে আমনেন কে দেখাই দিয়ালা তো মহানা নিচু লাগা মাটি দি ওলা লাগা আছে আৰু এনেকা অনলাইন মন খাব পাৰে কফি ইমান ছুটু ডাব্বা দে 60 80 না মাংগি থাকি তো মই কান নিচু খাব কাৰণে বি মনে না ওলাব পাৰে এটো একলা নহয় না মাটি কে চাই সবতে আৰু কফি লা গাছ তে চাই সবতে এটো মন এটো ডাঙৰ খেতি কৰি না এটো মন এটো প্ৰডিউস কৰি না মানুহনকে সেল কৰি না মন এটো ইনকাম সোর্স বি বনাব পাৰিব নেকি কোন একটা ভাবনা বি ঠিকে আছে এটো কাৰণে আমনেন বি জানি থাকা কান বি কমেন্টস কৰিবি আমনেন কিনা কৰিব লাগে আৰু এটো তো পাব্লিক খানগে এটো ফাৰ্মাৰ্স খান কিনা এনকাৰেজমেন্ট do দিব লাগে কইনা কফি প্লান্টেশন চা খান তো যাই আছে হলে বি কফি প্লান্টেশন কাৰণে আজি মই এটো কফি লা টেস্ট আমনেনকে টেস্ট বি কৰি না কব টেস্ট বি কৰি যাব এটো কফি লা টেস্ট বিয়া নহয় এটো মই ফিল্টাৰ কৰা নাই এটো ফাৰ্ষ্ট বিয়া নহয় টেস্টটো পিছবাল আছে আৰু নিচুৰ পৰা বনা আছে কিলে কমপ্লেইন কৰিব itu mula friend do tala khor kam gurul ahi ko do ina video banai na time pass korba outsi lagi ase kotha bi bhalo na koina ase sabi kotha bi na itu tala khor ase de namami agai da wo ala man na green na mehnat kuri ase sabi monkey mehnat ase tai bi sabi mamuli no hai nijola kam gole to tai bi na ase Bustila view